함께해 주신 상주 시민 여러분 그리고 관광객 여러분 대단히 반갑습니다. 새해 복 많이 받으십시오. 반갑습니다. 오늘 하루 길었다 퇴근길이 곧되구나 맥주 한 캔 생각난다 별이 점에 들러야지 밤새 환한 빛 꺼지지 않는 나를 길은 저간다 술이나 한잔하고 자야지 오늘도 고생 많았다 삼각김밥 라면 하나 산대나 그런 거지 흘러가는 내 인생 위로하래 우리 동네 별이다. 자 여러분 대단히 반갑습니다. 다시 한번 정식으로 인사드리겠습니다. 가수 이찬원입니다. 안녕하세요. 사랑 때문에 외롭고 돈 때문에 힘이 들게 소주 한잔 생각난다 별이 점에 들러야지 밤새 환한 빛 꺼지지 않는 나를 반기는 저간다 술이나 한잔하고 자야지 오늘도 고생 많았다 삼각김밥 라면 하나 삽니다 그런 거지 흘러가는 내 인생 위로하네 우리 동네 별이죠 삼각김밥 라면 하나 삽니다 그런 거지 흘러가는 내 인생 위로하네 우리 동네 별이죠 흘러가는 내 인생 위로하네 상주 곡간 별이죠. 네, 여러분 대단히 반갑습니다. 2025 상주 곡감 축제를 맞이해서 이곳 경상가는공원을 가득 메우신 여러분들 진심으로 반갑습니다. 오늘 정말 많은 분들이 함께 해주셨는데요. 저도 2025년 새해 들어서 첫 공연이 바로 이 2025 상주 곡감 축제가 되는 것 같아요. 여러분들께 정식으로 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 요 어딘가에 우리 외할머니가 어딘가에 계실 텐데 사람이 하도 많아가지고 어디 계신지 모르겠네. 사실 제가 말이죠 어제 오늘 내일 그러니까 금요일 토요일 일요일 제 개인적인 일정이 있어서 한 몇 달 전부터 저희 소속사 그 이사님께 스케줄을 좀 비워달라 그랬어요. 제가 개인적인 일정이 있어서 금토일 스케줄을 비워달라 그랬는데 그래서 따로 날짜를 빼놨었거든요. 근데 회사에서 연락이 오더라고요. 그 3일 동안은 찬원이 개인적인 스케줄이니까 뭐 따로 행사 안 잡는 게 맞겠지? 그러더라고요. 그래서 나는 그 3일은 내 개인적으로 지금 써야 되는 시간이 있기 때문에 꼭 좀 비워달라. 근데 한번 들어보자. 어떤 행사인지 한번 드러나보자 했는데 상주 곡감 축제라는 말에 바로 달려가겠다고 답을 했습니다. 상주의 손자가 상주 곡감 축제 안 와서 이게 쓸 일입니까? 엊그제 보니까 안성훈이도 오고 어제 보니까 김희재도 왔는데 이찬원이가 안 와서 되겠습니까 여러분? 상주 곡감 만세! 감사합니다. 이렇게 반겨주신 여러분들 대단히 감사드리면서 이 분위기 이어서 계속해서 다음 곡 신나는 곡으로 여러분들께 보답드리겠습니다. 계속해서 제 노래 꽃다운 날 보내드리겠습니다. 자, 다같이 박수!
꽃다운 내 젊은 날 조금씩 기울어 꺾일 때쯤 돌아보는 내 청춘 어여쁜 지난 날 뒤에 가려있던 가장 예쁜 꽃다운 날 내게 남았지 한 여자가 이제야 보이네요 꽃이던 당신 두 손이 한 여자도 포근한 우리 왜 이토록 흘리고 작아진 건요 이제 내게 기대시세요. 자, 여러분들의 박수와 열기로 수인하려 보겠습니다. 다 같이 박수와 함성! 여린 마음 다칠까 희세웠던 당신의 맘 헤아릴 수 있을까 돌아보는 내 젊음 어렸던 지난 날 뒤에 가려있던 당신 모습 가장 예쁜 꽃다운 날 내게 남았지 한 여자가 이제야 보이네요 꽃이던 당신 두 손이 한 여자는 포근한 우리 왜 이토록 흘리고 작은 건요 이제 내게 기대시세요. 자, 마지막으로 한 번 더 꽃이던 당신 두 손이 한 여자나 포근한 우리 왜 이토록 흘리고 작아진 건요 이제 내게 기대시세요. 상준에게 기대시세요. 꽃다운 날 네, 여러분 대단히 감사합니다. 2025 상주 곡감 축제 여러분들과 함께하고 있는데요. 1월 9일부터 1월 10일 그리고 오늘 그리고 내일 1월 12일 내일까지 상주 곡감 축제 우리 시민 여러분들과 관광객 여러분들과 함께 한다고 합니다. 1월 10일 내일 끝나는 날까지 여러분들 함께 해주실 거죠? 감사합니다. 저희 외가집이 상주시 화동면 이소사리입니다. 화동이 저희 외가댁인데 제가 어렸을 때도 저희 할머니 댁 뒷마당에 보면 감나무가 한 2개 있었어요. 그래서 실제로 이제 집 앞에 곶감을 걸어놓고 말렸던 기억이 나는데 그게 그 곶감을 말리는 과정을 여러분들 아세요? 이 보통 둥시감이라고 하는 그 감 종류로 보통은 곶감을 만듭니다. 이 둥시감에 그 땡감을 수확을 해서 껍질을 벗겨가지고 그거를 이제 찬바람에 건조시키면 곶감이 되는데 그 곶감 대한민국 제1의 곶감이 어디 곶감입니까 여러분들? 상주 곶감 맞습니까? 사실 저는 곶감 하면 다른 지역 생각도 안 나요. 상주 곶감밖에 모르겠어 나는. 자 여러분 전국 곶감의 생산량의 60% 이상을 차지하는 곳이 바로 이곳 경상도 상주시입니다. 그 정도로 경북 상주의 상주 곶감이 정말 많은 분들께 300의 곶감으로 사랑을 받고 이제는 상주를 넘어서 경북을 넘어서 정말 전국적으로 세계적으로 사랑받고 있는 곶감인데요. 특히나
연평균 기온 11.9도, 그리고 연평균 강수량 1200mm의 최적화된 기후, 그리고 비옥한 토양, 여러 가지 조건들이 완벽하게 맞아떨어지면서 감기 예방에도 좋고 기관지 질환에도 좋고 고혈압 예방에도 좋다고 합니다. 맞습니까? 자, 여러분들 상주곡감 많이 사랑해 주실 거죠? 다시 한번 상주곡감 만세! 어제 엊그제 김희재 안성훈이 왔어도 나만큼 그렇게 몰랐을 거예요. 대단히 감사합니다. 다시 한 번 더 상주곡감 여러분들 많이 사랑해 주시기를 기원하면서 저는 계속해서 다음 노래 여러분들과 함께 해보도록 하겠습니다. 이번엔 약간 분위기를 전환해서 최근 여러분들 정말 많이 좋아해 주시는 제 노래 가운데 시절이면 보내드리겠습니다. 사랑이 떠나간다고 그래요 울지 마세요. 오고 갈 때가 있으니 미련이 놔두지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 이년 잡지를 말고 오는 이년 받지 마세요. 내가 되면 찾아올 거야. 새로운 친구가 멀어진다고 그래요 울지 마세요. 영원한 것은 없으니 이별에도 웃어주세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가는 인연 찾지 말고 오는 인연 막지 마세요. 내가 되어 찾아올 거야. 새로운 시절이면 새로운 사랑이 떠난다고 그래요 울지 마
감사합니다. 앵콜입니까? 네, 감사합니다. 자, 2025 상주곡감 축제 여러분들과 함께하고 있는데요. 저도 참 오랜만에 이렇게 또 외가를 방문하게 되니까 감회가 새롭고 더욱더 행복한 것 같습니다. 뭐 이렇게 또 앞에 많은 분들께서 이렇게 또 써주셨습니다만은 지난해 KBS 연예대상을 수상하고 그리고 첫 행사예요. 그리고 첫 공연이라서 더욱더 뜻깊고 뭐 다른 지역 제가 참 많은 지역 문화 행사를 다닙니다만은 이거 상주 올 때마다 참 더 감회가 새롭고 더 뜻깊고 무언가 더 친근함이 더욱더 정이 가는 그런 지역이 바로 이곳 상주가 아닌가 싶습니다. 우리 외할머니가 분명히 여기 어디 있을 텐데 사람이 하도 많아가지고 도통 보이질 않네. 도통 보이질 않네. 아니 외할머니도 아닌 분들이 자꾸 내가 외할머니라고. 감사합니다. 자, 오늘 상주곡감 축제 정말 많은 분들, 저쪽 뒤에 계신 분들 잘 보이십니까? 뒤쪽에 계신 여러분들 잘 보이세요? 자, 오늘 또 우리 시장님께서 저희 또 팬덤 색깔로 이렇게 또 모자를 맞춰 주셨는데, 자, 오늘 2025 상주곡감 축제를 위해서 정말 고생 많이 해주신 우리 강영석 시장님 이하 많은 관계자 여러분들께 여러분들 다시 한번 뜨거운 박수를 부탁드리겠습니다. 자, 그렇다면 여러분들의 앵콜에 힘입어서 이번엔 다시 분위기를 바꿔서 여러분들과 다시 한번 신나게 즐겨보도록 하겠습니다. 여기서 제가 이 노래를 부르게 되니까 더욱더 감회가 새로운데요. 2019년도, 그러니까 제가 미스터트롯 나가기 직전에 2019년도에 딱 6년 된 것 같아요. 대학생 신분으로 전국노래자랑 경북 상주시 편에 출전해서 대상을 수상했던 여러분들 미운산에 함께 불러주시겠습니까? 자, 미운산에 보내드리겠습니다. 자, 다시 박수 치면서 라리라리라리라리라. 자, 다같이 미운산에 미운산 다같이.
아유 감사합니다. 또 이렇게 꽃도 주시고. 네 여러분 대단히 감사합니다. 여러분 앵콜입니까? 여러분 앵콜입니까? 자 오늘 함께해 주신 여러분들 대단히 진심으로 감사드립니다. 날씨가 꽤 추워요. 제가 이제 올라오기 전에 보니까 영하 1도라고 나와 있더라고요. 가슴 따뜻한 거. 아유 감사합니다. 아니 이게 무대에 써보지 않으면 모릅니다. 정말 얼굴 시리고요, 손 시리고요, 코 빨개지고 그렇거든요. 너무 감사합니다. 네, 드시라고. 오늘 하루 종일 정말 고상해 주신 우리 사회자께도 여러분들 뜨거운 박수를 부탁드리겠습니다. 자 여러분 대단히 감사합니다. 오늘 꽤 추운 날씨에도 불구하고 이렇게 또 끝까지 자리 뜨지 않고 지켜주신 여러분들 정말 많은 분들 함께 해주셨는데요. 상주 곶감 축제를 위해서 자리해주신 시민 여러분들 그리고 또 전국 각지에서 찾아와 주신 우리 관광객 여러분들 대단히 감사드리고 뜨겁게 환영해 주셔서 진심으로 감사드립니다. 여러분들 앞으로 상주 곶감 많이 사랑해 주실 거죠? 다시 한 번 더 많이 사랑해 주실 거죠? 자 상주 곶감 많은 사랑과 관심을 부탁드리면서 저는 이제 여러분들 마지막 곡을 보내드리고 인사드리도록 하겠습니다. 마지막 곡 안됩니까? 어떻게 시간 좀 괜찮습니까? 2025년 저도 새해 첫 행사인데 그냥 갈 수는 없겠죠? 헤어지면 그리웠고 만나보이면 시들하고 다같이 몹쓸 것이네 심사 다같이 짜자자자잔짠 믿는다 믿이더라 편지 말자 한우가 먼저 말했던가 생각하면 생각사록 죄 많은 애정춘 하나 둘 셋 잘 있거라 부산 항구야 미스김 하나 둘 셋 넷 미스김도 잘 있어요 미스리도 안녕히 온다는 이야기야 이제랴마는 기다리는 순정만은 버리지 마라 또다시 찾아오마 상주 곶감아 하나 둘 셋 넷 눈물을 감추고 다같이 눈물을 감추고 짜자자자잔짠 이슬비 맞으며 나 홀로 걷는 밤길 비에 젖어 하나 둘 셋 넷 비에 젖어 슬픔에 젖어 쓰라린 가슴에 하나 둘 셋 넷 고독이 넘쳐 내 야윈 가슴에 넘쳐 흐른다 청춘을 돌려다오 다같이 젊음을 다오 하나 둘 셋 넷 흐르는 내 인생의 애원이란다 다같이 못다한 그 세월도 대산 같은데 다같이 가는 세월 잡을 수는 없질 않느냐 청춘아 그래 청춘아
어딜 갔느냐. 하나 둘 셋 넷 낙동강 강바람에 치마 벗길 스치면 다같이 하나 둘 셋 넷 군인 가노라머니 소식이 오네. 하나 둘 셋 넷 그락이 사공이면 누가 뭐래나. 늙으신 부모님은 내가 모시고 다같이 잘한다. 마지막 하나 둘 셋 넷 해당과 피고 지는 섬마들의 하나 둘 셋 넷 철새 따라 찾아온 총각 선생님 하나 둘 셋 넷 19살 선색씨가 순정을 바쳐 다같이 사랑한 그 이름은 총각 선생님 서푸렐랑 가지를 마오 가지 가지를 마오. 여러분 고맙습니다. 여러분 상주공감축제 즐거우셨습니까? 즐거우셨어요? 보통 이렇게 제가 참 많은 지방 다녀봅니다만 지역문화 행사 이렇게 가면 저를 보고 너무 반가운 마음에 악수하고 끌어당기기도 하고 어떤 사람은 뽀뽀도 하고 가고 어떤 사람은 어디 궁뎅이를 만지는지 그런 분도 있는데 이야 역시 우리 상주 시민 여러분들은 문화의식과 예절의식이 여기 다 양반들만 모였나봐요. 정말 너무 대단하시네요. 정말 딱 질서있게 악수하고 돌아가시고 악수하고 돌아가시고 대단히 감사합니다. 여러분들 상주곡감축제 재밌게 즐기셨습니까? 자 내일까지 남아있는 상주곡감축제 다시 한번 재밌게 즐겨주시길 진심으로 기원하면서 올해뿐만 아니라 내년에도 내후년에도 매년 여러분들의 지역민 여러분들의 또 관광객 여러분들의 사랑받는 지역문화 행사로 자리매김하기를 진심으로 기원하면서 저는 이제 정말 마지막 곡 보내드리고 인사드리도록 하겠습니다. 자 여러분 2,000원 하면 제일 먼저 떠오르는 노래 어떤 노래입니까? 진또배기 맞습니까? 자 마지막 노래 함께 즐겨주시겠습니까? 마지막 곡 진또배기 보내드리면서 인사드리겠습니다. 함께 해주신 시민 여러분 그리고 관광객 여러분 새해 복 많이 받으십시오. 자 여러분 이제 진짜 마지막 곡입니다. 함께 즐겨주시고 아시는 분들은 함께 따라 불러주십시오. 헤이야리야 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 나이스 어전 마을 거기에 서서 마을의 평안함을 기원하는 자 다같이 신도배 신도배 신도배기 오리 세 마리 손뒤에 앉아 물불 바람을 막아주는 한 번 더 신도배 신도배 신도배기
함께 해주신 시민 여러분, 관광객 여러분 대단히 고맙습니다. 늘 행복하시고 건강하시고 상주곡감 많이 사랑해주시고 새해 복 많이 받으세요. 네, 고맙습니다. 2025 상주곡감 축제 우리 또 오늘 가수님 이찬원 가수와 함께하는 무대였습니다. 놔두세요. 네. 자, 여러분 그대로 앉아 계세요. 움직이지 말고 앉아 계세요. 앉아 계시고 저 뒤에 분 먼저 빠져야 되니까 앞에 앉아 계신 분들 그대로 앉아 계시고 오늘 6시부터는 이곳 그 실내 스튜디오에서 행사가 또 있습니다. 지금 앞에 계신 분들 움직이지 마세요. 앉으세요. 뒤에서부터 빠져야 돼요. 나갈 수 있는 길이 없습니다. 앉아 계세요. 그렇지요. 네, 저 뒤에서부터 천천히